ఇవైతే మొన్న ఒక మామిడికాయ ఎండబెట్టానండి. వానలో కూడా ఫ్యాన్కి అట్లా ఎండిపోయాయి. ఇప్పుడైతే డబ్బాలో స్టోర్ చేస్తున్నాను. ఒకవేళ మీకు మ్యాంగోస్ కనుక కాస్ట్ తక్కువలో దొరికినప్పుడు ఇలా ఎండబెట్టి స్టోర్ చేసుకోండి. ఇదైతే కర్రీస్లో మనకి ఎలాంటి సీజన్లో కూడా మనకి అవైలబుల్గా ఉంటాయి. అదిగాక మళ్ళీ వచ్చేసి ఇవి పీసెస్ చేసి ఫ్రిడ్జ్లో పెట్టేసిన ఆ ప్లేట్లో పెట్టి బాగా ఎండిపోతాయండి. ఎండకైనా పెడితే ఎండిపోతాయి. అవి వేస్ట్ చేయకుండా ఏమైనా ఇవి మగ్గిపోకుండా వేస్ట్ అయ్యేవి అయితే ఇలా చేశాను నేను. మీరు కూడా సీజన్లో చాలా తక్కువగా ఉన్నప్పుడు ఇలాంటివి స్టోర్ చేసుకుంటే చాలా బెనిఫిట్గా కనిపిస్తాయి. ఇదేంటంటే మా బాబు ఏదో ఆన్లైన్లో ఒక ఏదో పెట్టిందండి, దానికి వచ్చింది ఇది. అంటే కాళ్ళు తుడుచుకునే పట్ట ఏదో పెడితే దీనికి చుట్టున్నారు. నేనైతే ఇది వెంటనే చూసి గొట్టాన్ని 2 వాటర్ క్యాన్ బాటిల్స్ ఉంటాయి కదండి, ఢక్కన్స్ ఉంటాయి కదండి, ఆ వాటర్ క్యాన్ ఉంటాయి, ఢక్కన్ ఉంటుంది, దాన్ని ఇట్లా సెట్ చేశాను. గట్టిగా అంటుకుపోయింది. 2 ఒకే కలర్ కాకుండా ఒక సైడ్ ఓపెన్లా వేరే కలర్ పెట్టాను. దీంట్లో మనం కడ్డీలు స్టోర్ చేసుకోవడానికి కూడా ఉంటాయి. లేదంటే మనం ఏదైనా ఎక్కడికైనా వెళ్ళినప్పుడు దాంట్లో బ్రషెస్ అవి పెట్టుకోవడానికి కూడా ఉంటాయి. చాలా స్ట్రాంగ్గా ఉందండి. ఇలాంటివి ఎప్పుడైనా మీకు ఇంట్లో వచ్చినప్పుడు వేస్ట్గా పడేయకండి. వెంటనే ఏదో ఒక ఆలోచన చేయండి, పనికొస్తాయి. థ్యాంక్ యూ.